ำว่าตาม คือตามประสบการณ์ชีวิตเจ้าของเองนั่นแหละ ที่เจ้าของเคยเฮ็ดมาแนวใด เคยคิดมาแนวใด เคยเว้ามาแนวใด ว่าทุกคนตั้งใจเปรียบเทียบตัวเองกับสิ่งที่เพิ่นแสดง นั่นแหละ คนเฮาเกิดมานี่ ที่สำคัญที่สุดในโลกนี่ก็คืออาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย แต่บางคนบ่ได้เข้าใจว่ามันเป็นแค่เครื่องเลี้ยงชีพ หรือที่อยู่อาศัยไปแค่เพียงซามตาย เป็นแค่หม่องหากินซามตาย อย่างบางคนมีนา ได้นา รับมูลมรดกมาจากพ่อจากแม่ หวงนา หวงนา หวงหญ้า หวงต้นไม้ หวงหมากม่วง หวงหมากขาม หวงหน่อไม้ ตะไคร้ หัวขิงไค ของเล็กๆ น้อยๆ นี่ โอ้ย ปานว่าเบิดชีวิตนั่นมันมีความสำคัญขนาดนั้นก็มีเด้ บางคนขนาดนั้นเด้ มีคนไปลักหมากขาม หรือว่าเขาไปต่อยเอาหมากขามมากินจักเล็กจักน้อยนี่ จ่มด่าสารพัด เข้าใจบ่ล่ะนี่ ชีวิตของพวกเจ้ามันมีค่าแค่หมากขาม ชีวิตของพวกเจ้ามันมีค่าแค่หมากม่วงนำนานั่นบ่ ดีบ่ดีบ่ได้มีไผปลูกซ้ำ มันเกิดขึ้นมาเอาเอง หมากม่วงป่า หมากม่วงแก้ว หมากม่วงน้อย หมู่นี่ เขามาเอาไปกินแหน่ เด็กน้อยมาเอาไปกินแหน่ เกิดความคับแค้นคึกขึ้นในหัวใจ สูนสั่นทึดๆๆ เข้าก็มีเด้ แล้วก็จ่มด่าไปทั่วทีปสารพัดนั่นแหละ ให้รู้ไว้ซะว่าเจ้าของมีค่าแค่นั้นแหละ มีแค่หมากม่วงนั่นกระดันหน่วยเดียวนั่นแหละ หมากฮุ่งหลอด หมากฮุ่งป้อ หมากเขียบหลอด มีค่าแค่นั้น เบิดชีวิตเจ้ามีค่าแค่นั้น ถ้าเจ้าตายลงไปในหั้น เจ้าฮู้จักอยู่บ่ ความคิดที่ปรุง ที่แต่ง ที่นึก ที่กำลังโมโห หวงสิ่งหวงของนั่น มันเลยเปรต มันเลยเปรต เลยผี เลยเอิ้นว่าสัตว์นรก รู้จักบ่ นั่นแหละ พวกสัตว์นรกเป็นจั่งซั้นแหละ หวงอย่างรุนแรงเลย มันเลยผี เลยเปรต เลยเดรัจฉาน เลยเปรต เลยไปอีก เลยเอิ้นสัตว์นรก นั่นแหละ ตามความจริงเด้อ ชีวิตผู้ใดเคยผ่านมา ถ้ามันตายตอนนั้นมันไปนรก รู้จักบ่ อารมณ์ความรู้สึกอันนั้นแหละเป็นตัวภพ ภพคือกำลังโมโหโกรธเกรี้ยว กำลังจ่มด่าปรุงแต่งสารพัด นั่นแหละ บางคนเอาชีวิตไปฝากไว้ส่ำนั้นแหละ เบิดชีวิตส่ำนั้นแหละ คนเกิดมาอยู่นำกัน อยู่ร่วมกัน แต่ว่าอยากหากินแต่เจ้าของ อยากดีแต่เฉพาะเจ้าของ อยากได้เฉพาะเจ้าของ มันขนาดนั้นเด้ คนคิดเบิ่งดีเด้อ อยู่นำกันแท้ๆ แต่ว่ามีเจ้าเล่ห์กลมารยา มีความแฝงไว้ในความอยากเหนือหมู่ อยากได้หลายกว่าหมู่ อยากกินกว่าหมู่ ตอนไปคุยกันธรรมดาก็ธรรมดาอยู่ดอก แต่ว่าตอนที่เขา บางคนก็แค่เอางัวเอาควายมาเลี้ยงนำนานี่แหม คันนากิ่ว คันนาขาด ความนั่นความนี่แหม มันตายไปหลายคนแล้วเด้ ตายกับความมันโกรธ ความบ่พอใจ ความโมโห กับหวงไฮ่ หวงนา หวงหน่อไม้ หวงเห็ดนำนาเจ้าของนั่นแหละ มันมีค่าแค่นั้น คนทั้งหลายเหล่านั้น อย่าลืมเด้ ตายแล้วตกนรก คือว่าล่ะ เขาบ่รู้ แต่ว่านี่เฮากำลังแสดงสิ่งที่เฮาไปเห็นมา ไปเห็นมา บางคนก็แค่อัน หยับหลักฮั้วแดนนาแหม โอ้ย จักสิอยากได้ไปหยังกระดอกกระเดี้ย ส่ำหลักฮั้วแดนนาด้ามคืบก็เอา ซุกให้มันเซไปก่อนก็มี ปีใหม่มาก็ค่อยตับไป ยู้ไปเด้ ขนาดนั้นเด้ บ่ธรรมดา บ่คิดเด้ว่าเจ้าของสิตาย บ่คิดเด้ว่าอยู่นำกันต้องพึ่งพาอาศัยร่วมกัน เวลาไปนาไปหั่นมานี่ ว่าแต่เห็นกันอยู่ใกล้ๆ กันแน่นี่ มันก็เกิดความอบอุ่นใจได้อยู่นี่แหม แต่ว่าเวลาอันเกิดเป็นรายได้อันใดอันหนึ่งขึ้นมาน่ะ มันเป็นหยังจั่งมาหวงคักแท้ เป็นตาเงิดบ่ล่ะ เงิดเจ้าของบ่ ไผก็ดี แค่เขามาขอบักหุ่งหน่วยหนึ่ง หรือตะไคร้ หัวยิงข่า นิดหน่อย หรือหมากม่วง หรือส่ำหมู่นี่แหม โอ้ย คือจั่งใจมันสิขาด คือคอสิขาดออก นั่นแหละ นี่คือความจริงที่ทุกคนเป็นมา แต่เคยคิดถึงบ่ว่า ถ้ากูตายตอนนี้กูสิไปไส นั่นแหละ จึงบอกว่าพยายามฟังธรรมแหน่ คำว่าธรรมะแปลว่าความจริง ความจริงของทุกชีวิตสรรพสัตว์ ความจริงในความเป็นอยู่ ความจริงในความคิด ความจริงในการกระทำของแต่ละคนแต่ละคน และความจริงในการคิดแบบนี้ โมโหแบบนี้ อารมณ์ร้ายแบบนี้ ไปตกนรกแบบนี้ เปรตแบบนี้ เดรัจฉานแบบนี้ คนแบบนี้ นี่ คนที่ไปสวรรค์จั่งซี้ ความจริงในการบ่ไปเบียดเบียน ทำลายผู้ใด บ่ลักบ่สิ่งบ่ของผู้ใด นี่แหม ความจริงตัวนี้แหม คนสิไปพรหมโลกเป็นจั่งใด วางจิตแบบใด คนสิไปนิพพานเป็นแบบใด นี่แหม คือความจริงนะ แต่ว่ามันอยู่นำกันแท้ๆ ก็เอาเปรียบกันเด้ มันธรรมดาเด้ คนเนาะ คุยกันคือจั่งสิบ่อิหยังกันนี่แหละ คือคุยกันคือสิบ่ผิดบ่เถียง แต่ว่าถ้าของได้เสียหายอันใดอันหนึ่ง จริงมันบ่แม่นแค่เสียหาย เฮาไปให้ค่ามันเกินชีวิตเจ้าของเอง บอกให้เลยว่าชีวิตของคนผู้นั้นน่ะ มีค่าแค่บักหุ่งก้อหน่วยเดียวนั่นแหละ บักเขียบ บักหลอด บักม่วงกระดัน จักว่าล่ะ แต่ของบ่ได้มีค่าเลยเด้นั่น จักว่าน่ะ บ่มีค่าอิหยังเลย ค่าของคนอยู่ที่ความแบ่งปันช่วยเหลือ จักว่าราคาของคน นอกนั้นเลวกว่าหมาอีก จักก็เทียบเจ้าของโลดเด้อ แต่เขาด่าว่าไอ้สัตว์นั่นนี่ อย่าไปเครียดเขา เพราะมันเลยสัตว์ก็มี ทุกคนนี่คือสัตว์ทั้งเบิด จักบ่ คนกับสัตว์ หมากับสัตว์เสมอกัน แน่ คนที่ห่างออกจากสัตว์คือโสดาบันขึ้นไป โสดา สกิทาคา โสดาก็เป็นสัตว์ใน 75 จักว่าล่ะ สกิทาคาก็ 50 อนาคาก็เหลืออยู่ 30 นอกจากอรหันต์เท่านั้นจั่งขาดสิ้นจากความเป็นสัตว์ นอกนั้นสัตว์เบิด จักว่าล่ะ หากินหาอยู่เป็นธรรมดา แต่ว่าในความหาอยู่หากินนั่น บ่แม่นว่าอยากกินอยากสะแตกแดกแต่เจ้าของ เข้าใจบ่ ปัน แบ่งปัน มีน้ำใจ ตัวเองยังอยากได้ ผู้อื่นเขาก็อยากได้คือกันนั่นแหละ แต่ว่าในความอยากได้ แต่คนมีธรรมะ มันสิรู้จักแบ่งปัน มันสิจักเสียสละ กดข่มตัวเอง ทุกคนพ้อมาแล้วล่ะในจั่งซั้น ซ่อมคันนา สับหญ้าเข้า สับดินเข้า ทั้งไผทั้งซ่อมเข้ากันก็มี คนโบราณแต่กี้ก็บ่โบราณปานใดล่ะ เอาเดี๋ยวนี้ละ บัดนี้ฮอดยามเป็นเขาใส่เบ็ดใส่กบมาจั่งซี้ หวงนา หวงใบคนไปใส่เบ็ด โอ้ย มันเป็นธรรมดาเด้เนาะ ความเป็นสัตว์ เลยสัตว์เป็นนรก ธรรมดา หวงนาใบคนใส่เบ็ด ความนั้นบาดเจ้าของไปลักปลาข่อนผู้อื่นอยู่ อันใดพอลักมะม่วงเขาได้ก็ยังลักอยู่ เอาหน่วยงามๆ เลือกเอาดิ ลักก็เลย นั่นแหละ บาดเจ้าของแค่บักหุ่งก้อหน่วยเดียวนี่เอาขนาด คิดพิจารณาเจ้าของเด้อ ถ้าตัวเองตายในขณะนั้นมันไปไส ความโกรธ ความโมโหนี่ นรก ความหึงหวง เปรต ความเห็นแก่อยู่แก่กินเฉพาะเจ้าของ สัตว์เดรัจฉาน ประเภทหมา ลักษณะนั้น มันสิเห่าเพื่อหวงของเด้ คือหมานั่นแหละ เวลาคนที่เข้ามาเฮือนนั่น หรือย่างกายซื่อๆ ก็ซ่างเด้ หมาชนิดหนึ่ง คนเข้ามาเฮือนจั่งเห่า เลยฮั้วเข้ามาจั่งเห่า หมาอีกชนิดหนึ่ง คนย่างกายไปตามลำธารอยู่ไกลๆ พุ้นก็เห่า มันสิเลวกว่าหมาขนาดนั้นก็มีเด้ นั่นแหละ เขาหวงนา อยากว่าได้ เปรียบเทียบ คนสันดานหมานี่เป็นจั่งซั้น เขาบ่ทันได้ไล่งัวไล่ควายมาใกล้นาเจ้าของ ทำท่านั่นนั่นนี่ ด่าเขาว่าลัดหน้าไว้แล้ว อีหลีเด้ ของเฮาก็พ้อมาแล้วนะ จั่งซั้นก็ดี แล้วหลายๆ คนอยู่นี่ก็สิเป็นอยู่ดอก พวกเลวกว่าหมานี่นะ จั่งซั้น แม่นบ่ล่ะ เพราะคนมันทำเลวทำร้ายยิ่งกว่าหมาเด้ บ่มีซื่อผู้ใดสิโหดร้ายยิ่งกว่าคนอีกเด้อ คนนี่โหดร้าย คิดเบิ่งเด้อว่าเจ้าของโหดร้ายบ่โหดร้าย ฆ่าปูฆ่าปลานี่ทุบหัวยังอยู่ว่าซั่น เวลามันดิ้นตกลงตะล่างสูนบักแฮงกว่าเก่าอีก ฟาดเอาอยู่ว่าซั่นเนาะ ปลาบางตัวอาจสิเป็นปลาเข็ง มีก้างปักมือหน่อยๆ นะ โอ้ย อารมณ์มันวื้อขึ้นบักแฮง ตายตอนนั้นแน่ๆ เนาะ มันสิได้ลงไปจดจำในนรก พวกที่ตกนรกเป็นเปรตเป็นเดรัจฉานเนี่ย เขาเอาไปสั่งสอนเด้นั่นนะ มึงสิหลาบสิจื่ออยู่บ่ มึงเฮ็ดแนวนี้ มึงกระทำแนวนี้ มึงคิดแนวนี้นะ ตอนมันอยู่ในนรกมันเว้า มันว่ามันจื่ออยู่ สิบ่เฮ็ดอีกแล้ว สิบ่เฮ็ดอีกแล้วเด้ แต่คือว่านั่นล่ะ พวกมาจากนรกก็เป็นคือเก่า เพราะว่าหยัง มันบ่มีธรรมเป็นเครื่องประกอบ บ่ฟังธรรมพุทธเจ้า บ่จักคำว่าทาน บ่จักคำว่าศีล บ่จักคำว่าภาวนา บ่รู้จัก มีแต่หาอยู่หากิน หวงไฮ่หวงนา หวงหมากเฟือง หวงหมากม่วง หวงหมากตูม หวงหมากเขียบ หวงฮอดหญ้า นี่ธรรมดาบ่ แม่นบ่แท็กซี่ นั่นแหละ คิดเบิ่งเด้อบาดนี้ สักวันหนึ่งเฮาต้องตายนี่แหม นาไผ ไล่มาเบิ่งดู ปู่ พ่อ นากู จักหน่อยเจ้าของก็สิตายเด้นี่ นี่แหม ไล่มาตื้อๆ นี่ ของปู่ ของปู่ ของปู่มาดื้อ นั่นแหละ ว่าสิ่งที่แก้ทุกข์ได้ มีทางเดียวคือธรรมะ ฟังธรรมะของพระพุทธเจ้าเท่านั้น นอกนั้นเป็นทุกข์อยู่อย่างเก่าเด้อ ธรรมดาว่ะ นี่ซี้ให้ทุกคนให้เห็นความประพฤติ กรรมที่มันผูกมั่นไว้ในจิตเจ้าของเอง อยู่ในความรู้สึกเจ้าของเอง พวกพ่อค้าแม่ค้า แม่นในตลาด ในเมือง ในไสกะซ่าง ในโลกอันนี้แหละ เวลาเห็นเขามาลัก คนมันหิวเด้ มันอดมันอยาก ความหิวนี่ โรคหิวฆ่าคนก็ได้ แบ่งปันนี่เด้อ ไผก็เลย ไผสิขายข้าวมันไก่ ข้าวหมูทอด หมูกรอบ ก๋วยตงก๋วยเตี๋ยว ของวงของหวานหยังก็ซ่าง ถ้าเห็นเขาหิวเขาโซมาก็ให้เขากินแหน่ อย่าให้เขาฆ่ากินเถาะ นั่นแหละ การแสดงน้ำใจออกแหน่ ที่เฮาเห็นๆ มา ไล่หนีมั่ง สาดน้ำใส่มั่ง มันมีเบิด แต่ผู้นั้นเลวกว่าอีกเด้ ถ้าว่าเขาลักจั่งซี้ ก็ว่าเขาเลว ถ้าว่าเขาปล้น เขาจี้ เขาฆ่า ก็ว่าเขาเลว บางอย่างจำเป็นเด้ บางอย่างอะ ที่จริงคนบ่ได้อยากเป็นโจร บ่อยากเป็นขโมยดอก แต่ว่าด้วยความหิว ด้วยความบ่มี อีกอย่างหนึ่งก็สังคมบางอย่างก็แล้งน้ำใจ เบียดเบียน ดูถูก กล่าวตู่ใส่ร้าย เลยเป็นโจรไปเลยก็มี เห็นบ่ คือเฮาเห็นเรื่องโจรขาวแดง ลาวบ่แม่นคนร้ายคนเลวเด้นั่นน่ะ ลาวเป็นคนทุกข์คนยาก ขออยู่หากิน ถูกเขารังแก ถูกเขาเอาเปรียบ ถูกเขาเบียดเบียน หลายคนตี้ตั้งแก๊งขึ้นมา ปล้นคนรวยไปแจกคนจนเลย เนี่ย มันมีมาแต่สมัยครั้งพุทธกาลพู้น โจรขาวแดงก็ดี ตัวอย่าง เลยก่อนนั้นก็มีอีก แค่ขออยู่ขอกิน ลาวบ่มีนาเฮ็ด ลาวแค่ว่าขอไปทำงานแค่แลกข้าวแค่ 1 ทัพพี บังแก่ลาว บาดมาลาวก็ฆ่าแม่งเบิดหั่นตั๊ว จั่งซั้นแหล้ว เนี่ยมันมีตัวอย่างมาอยู่จั่งซั้น หรือเฮาสิเว้าโจรสมัยนี้ ก็โจรคือจั่งหมู่เสือใบ จั่งซี้ ควายลาวก็มีสองโต ก็ไปเช่าเขามา มาเฮ็ดไร่เฮ็ดนา เขามารังแกข่มเหง เบียดเบียน ทำลายพี่น้องลาว ทำลายพ่อแม่ลาว บาดลาวเฮ็ดมาสิว่าโจรติ เฮาบ่ได้ว่าเด้ตัวนั้น ของบางอย่าง เมื่อสิ่งนี้มี สิ่งหนึ่งจึงเกิดขึ้นเด้ มันมีหยังแต่มันมีในเจตนาของผู้นั้นแหละ บ่แม่นว่าเขาสิเป็นคนเลวดอก เสือก็บ่แม่นว่าสิเลว หมาต่างหาก ก็สิเปรียบเทียบนามของมันแล้วเนาะ โจรจั่งซี้ก็บ่แม่นว่าสิเลว คนเห็นแก่ตัวต่างหากเลว บ่เกี่ยวกับรวย บ่เกี่ยวกับจน รวยปานใดก็ซ่าง หาความเป็นคนบ่มีเลยในหั่นก็มีเด้ ก็ธรรมดาบ่ เห็นแก่ได้แก่กิน เห็นแก่อยู่แก่อยากเฉพาะเอง เห็นแก่ชื่อเสียงในตระกูลเจ้าของเองนั่นแหละ เห็นแก่ลูกเจ้าของเอง คือเฮาเห็นนั่นแหละ ลูกข้าราชการบางพวก เอาชื่ออ้างพ่ออ้างแม่ไปหาข่มเหงผู้อื่น ฆ่าแม่มึงโลด สูอย่าไปงึด มันบ่บาปดอก นั่นแหละ อย่าไปแจ้งความ มันบ่มีความยุติธรรมดอก จัดการให้ตัวเองโลด นี่แหละ บอกว่ารักษาตัวเองมันเป็นเด้อ เจตนาของเฮาบ่มีในการฆ่า มันจะเอาบาปมาจากไสวะ เพื่อป้องกันนี่แหละ เว้ามาแล้วมันสูนว่ะ อีหลีเด้ พ่อกูเป็นนั่น พ่อกูเป็นนี่ พ่อก็เข้าข้างลูกเด้ มันสมควรเมี้ยนแม่งเก็บโซ่โคตรพุ้นเด้ แต่มันเป็นแม่งจั่งซั้นน่ะ อีหลีนี่แหละ มันดีแล้วเด้ที่อัน คืออันพวกพระราชาเขาเจ้าประหารเจ็ดชั่วโคตร โอ้โห ถูกต้องว่ะ ถูกต้องดีงาม สนับสนุนเฮา เฮาก็เคยเห็นมาคือกันแหละ ก็เคยเกิดเป็นพระราชาคือกัน นั่นแหละ ของเก่ามันตีขึ้นมันสูน กูฟาดแม่ง 14 ชั่วโคตร กูบ่ธรรมดา มันเหลืออยู่เท่าใด หมาอยู่เฮือนนั่นกูสิฆ่าแม่งพร้อม จักว่าล่ะ มันก็สิสอนหมานำตั๊วเนาะ จั่งซั้นแหละ แต่คนปฏิบัติธรรมที่จริงน่ะบ่ได้รังแกเบียดเบียนไผดอก แต่ว่าเฮาก็บ่ยอมให้เขามารังแกเฮาคือกัน ก็สิเว้าอิหยัง เพิ่นสอนเรื่องลบเพิ่นก็ยังสอนเด้อ ไปหาเบิ่งหาฟังเอาเองเด้อ แยบคายคือหยังนี่สวยงาม นั่นแหละเฮาจึงว่ากูบ่ย้านดอก แต่ความจริงในใจเฮาก็เป็นซั่นอีหลีเด้ จักบ่ล่ะ นั่นแหละการป้องกันตัวโดยไม่มีเจตนา จักบ่ล่ะ เพื่อปกป้องรักษา ฆ่าร้อยได้พันล้าน สมควรนะ นะ ทั้งว่า คิดเบิ่งเด้อ วันนี้กลับมาเรื่องของเฮาเอง เกิดมานี่สิคิดอยู่บ่ว่าเจ้าของสิตาย ตั้งแต่เกิดมานี่ป่วยไข้จักเทื่อ ตั้งแต่เกิดมานี่ไปหาอยู่หากิน ฝนตก ลม ฟ้าฮ้อง ฟ้าผ่า ย้านบ่ หวาดหวั่นครั่นคร้าน สะท้านหวั่นไหวบ่ ต่อสู้ อดเอา ทนเอา เพื่อหยัง เพื่อลูก เพื่อเมีย เพื่อผัว เพื่อหลาน เพื่ออนาคตนั่นนี่เนาะ นี่เห็นบ่ล่ะ นี่ตัวทุกข์มันนั่นน่ะ เคยคิดว่าเจ้าของทุกข์อยู่บ่ พวกไปหากินกลางคืนหรือกลางเว็นก็แล้วแต่ ไปหาตึกแห ไปหาอยู่หากิน หาทำการทำงาน ได้อดได้ทน อันใดสู้บ่ได้ ยอมเขา เนี่ย เคยคิดสะเทือนเข้ามาในใจเจ้าของอยู่บ่ เขารังแกเอาเปรียบก็รู้ แต่ว่ากำลังสู้ก็บ่ได้ สติปัญญาสู้ก็บ่ได้ ยศถาบรรดาศักดิ์สู้ก็บ่ได้ เลยได้อดได้ยอม นี่แหม ควรสลดสังเวชตัวเองในตัวนี้แหม แม่นบ่ล่ะ ได้ยอมเด้ เห็นเขาเฮ็ดอยู่ก็เฮ็ดหยังเขาบ่ได้ก็มี บางอย่างเฮาต่อสู้ได้ แต่ว่าเฮาอุ้มลูกน้อยอยู่นี่ ยอมเพราะว่าเพื่อลูกน้อยก็มีเด้อ มีเด้อ เป็นจั่งซั้นแหละ ยอมเพราะว่าหยัง อด เขามาตบหัว เขาด่า เขาดูถูก เฮ็ดจั่งใด ปกปักรักษาลูกน้อย พาเอาลูกน้อยหนีซะก่อน จั่งซี้ก็มีเด้ เด้อ ล่ะคิดเบิ่งมันน่าสลดใจบ่ล่ะ เฮามาคิดเบิ่ง บางอย่างความเห็นแก่ตัวของเฮาก็ไปลักของผู้อื่นมาให้ลูกให้เมียเจ้าของกินก็มีเด้ ผู้หญิงก็เป็น ผู้ชายก็เป็นเด้อ แนวมันนี่ นี่แหม เฮาสิเกิดมาแค่นี้บ่ เกิดมาหาอยู่หากินหวงของแค่นี้บ่ เฮาคือบ่เห็น ตัณหาคือความอยากของเฮาเอง อุปาทานคือความยึด อยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ ตัณหาและอุปาทานก็ดี อยากได้ อยากดี อยากมี อยากเป็น บ่แม่นได้ดีมีเป็นเฉพาะตนเด้ มันไหลยาวไปหาลูก ไหลยาวไปหาหลาน เหลนหล่อนไปเลย เนี่ย วางแผนอนาคตไว้ แต่หลายคนเข้าใจว่าตอนที่เฮาคิดวางแผนอนาคตไปนี่ นั่นแหละการสั่งสมภพชาติ มันสั่งสมไว้ในเจตนาของเฮา ในความรู้สึกของเฮา ทุกคนน่ะคิดถึงความเป็นจริง ประสบการณ์จริงในชีวิตจริงเจ้าของเด้อ เจ้าของเป็นจั่งซั้นบ่ หวงนา หวงไฮ่ หวงบักม่วงกะดัน เนาะ มันตายหลายคนเลย ตายแล้วไปตกนรก ตายไปเป็นเปรต ตายเป็นเดรัจฉาน เยอะแยะเด้ นี่แหละ ถ้าว่าบ่รู้ก็เป็นหยังคือบ่ศึกษาธรรมะพุทธเจ้า นั่นแหละ หากินก็อย่ากินแต่เจ้าของหลาย แบ่งปันแหน่ อย่าหวงคักหลาย พ่อค้าแม่ขาย บ่มีอิหยังมากมายดอก พวกเฮาล่ะ พวกเฮาทั้งหลาย มีหยังก็แบ่งปันกัน ซอยเหลือกัน ผู้ใดก็เกิดมาตายเสมอกันเด้อ บ่มีผู้ใดนั่นดอก ตายเสมอกันเบิด แหละ ผู้ใดอยากหนีพ้นความตาย บ่แม่นของง่าย แล้วก็บ่แม่นของยาก ถ้าทุกคนเข้าใจ ผู้ใดบ่หยุดคิดในความอยากได้ อยากดี อยากมี อยากเป็นได้ ผู้นั้นก็พ้นได้ล่ะ จักวิธีหยุดคิดบ่ล่ะ พุทธเจ้าสอนง่ายที่สุดแล้ว อานาปานสติ เป็นผู้มีสติ คือนึกถึงลมหายใจเข้าออกแค่นี้หนึ่งเด้ บ่ต้องไปอิหยังมากมายยาวไกลขนาดนั้น บ่ต้องไปรู้อิหยังดอกนะ เกิดหยังขึ้นกลับเข้ามาลมหายใจ เกิดหยังขึ้นลมหายใจอย่างเดียว เอาตัวนี้ตัดความคิดออก ตัดความคิดออก มันมีเท่านี้หนึ่งเด้ หม่องมันง่ายที่สุดแล้ว และเฮาจึงบอกกันแนะกันให้หาเครื่องอยู่ของตนเอง คือการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ ล้วนแล้วแต่เดินไปในองค์แห่งโพชฌงค์เจ็ด คือหนทางแห่งการตรัสรู้บรรลุธรรมทั้งเบิด ที่สอนอยู่เดี๋ยวนี้ก็เลย แค่รู้ลมหายใจกับจับจุดนั้นลมไว้ นึกๆ ทำอยู่แค่นี้ เกิดหยังขึ้นกลับมาหาลม เกิดหยังขึ้นกลับมาหาลม นี่แหม ตัดความคิด ตัดความคิดออก นั่นแหละ เพราะเฮา สัญญา ความจำเรื่องเก่าๆ ตีขึ้นเฮ็ดให้เฮาคิด ผู้ใดจักดับสัญญาได้ ที่เฮ็ดให้เวทนาบ่เกิด คือความรู้สึกพอใจบ่พอใจ และสัญญาเวทิตนิโรธ ก็คือการเข้ามาสู่ลมหายใจ หยุดความนึกคิดในความได้ดีมีเป็น บ่ต้องดอก เพราะที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งอาหาร เฮาก็พอมีอยู่มีกินอยู่ เอาละ พอแล้ว จักบ่ล่ะ ให้เห็นความตัวของสิไปเกิดต่อไปนี่ นั่นแหละ คือในบางพระสูตรที่พระพุทธเจ้าที่แสดงขึ้นมา โดยบ่ต้องเว้าอิหยังเลยในมื้อนั้น พระสงฆ์ถ่าอยู่เป็นเท่าใดพันเท่าใดหมื่น พุทธเจ้าลงไปดึงเอาเหง้าบัวขึ้นมา ส่องไปหาผู้นั้น ส่องไปหา บ่มีผู้ใดรู้จักคนเลย เนี่ย การแสดงธรรม เห็นบ่ แสดงธรรมโดยบ่ต้องใช้คำเว้าก็มีเด้ ยื่นไป ยื่นไป มีผู้ใดได้ผู้เดียว มีผู้ฮู้อยู่ผู้เดียว คือพระมหากัสสปะ เนี่ย เป็นจั่งซั้น แล้วเฮามาเทียบกับพระสูตร ที่พระพุทธเจ้ายกคันโท เครื่องปั้นดินเผาอันหนึ่งที่ใส่น้ำ ยกขึ้นมาให้อานนท์ อานนท์ สิ่งนี้มีอยู่จริงหรือไม่ พระอานนท์ก็ว่ามีแล้ว นั่น เห็นบ่ล่ะ เพราะว่าหยัง ลาวไปใส่ซื่อว่าสิ่งนี้เห็นอยู่ แล้วก็เข้าใจว่าสิ่งนี้คือคันโทของตักน้ำ สิ่งนี้ แต่พุทธเจ้าบอกว่าสิ่งนี้ไม่มีอยู่จริง ลาวก็วางไว้ตัวนี้ นั่นแหละจึงมีคำถามคำตอบอิหยังของเพิ่นมาหลายๆ อย่างในหั่นแหละ เมื่อไหร่ที่เธอมี เธอย่อมมีในสิ่งที่มี อู้ มันธรรมดาเด้ เมื่อไหร่ที่เธอไม่มี เธอย่อมไม่มีในสิ่งนั้น เนี่ย เฮาเอามาบวกใส่กันกับพุทธเจ้าแสดงธรรม ดึงดอกบัวขึ้นมาจากสระ น้ำขี้ตม เหง้าบัวก็ยังมีอยู่ บัวนั่นก็ยังมีเป็นดอกบานอยู่คือกัน ถ้าเฮาเข้าใจคำว่าสักแต่ว่าเห็นนี่จบเลยเด้ รู้จักบ่ โดยไม่คิดไม่นึก บ่ให้ความสำคัญมั่นหมายว่า บ่เข้าไปใส่ชื่อของมันในหั่นว่าแม่นหยัง เข้าใจบ่นี่ บ่ต้องไปใส่ชื่อมันเลยในดอกบัวนั่น เหง้าบัวนั่น เนี่ย บ่ต้องไปใส่ชื่อมันหยังเลย ทุกอย่างดับเบิดเลย จบละ อยากว่าล่ะ แค่นี้หนึ่งเด้ ที่จริงมันบ่ได้ยากดอก และเฮาเอาสองพระสูตรนี่มาบวกกัน เฮาเอาพระสูตรนี่มาแก้พระสูตรนี่ อยากว่าล่ะ พระสูตรนี่ตัดที่พระสูตรคอนโทรลนี่ แสดงก่อน พระสูตรนี่แสดงทีหลัง พระสูตรดอกบัวเนี่ย ลืมแล้ว ยังจักชื่อว่าจั่งใดล่ะ พระสูตรนี่ เพราะเฮาบ่ค่อยจำพระสูตรปานใด เฮามีแต่สูตรพระโลด รู้จักว่าล่ะ เข้าใจว่า พ่อใหญ่โอ เฮาบ่แม่นพระครู เฮามันครูพระ รู้จักว่าล่ะ เอา พอ